హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై కోడ్. నేను ఆల్రెడీ రిఫ్రిజరేషన్ ఎయిర్ కండిషనింగ్ మీద ఒక వీడియో చేయడం జరిగింది. ఒకవేళ మీరు ఆ వీడియో చూడకపోతే ఫస్ట్ ఆ వీడియో చూసి తర్వాత ఈ వీడియోకి రండి. ఓకే, ఈ వీడియోలో మనం సెకండ్ వన్ వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్ అండ్ వేపర్ అబ్సార్ప్షన్ రిఫ్రిజరేషన్లో ఇంపార్టెంట్ పాయింట్స్ డిస్కస్ చేద్దాం ఫర్ కాంపిటేటివ్ సెక్షన్కి. వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్ సిస్టమ్. ఈ సిస్టంలో బేసిక్గా మనకి కనిపించే పార్ట్స్ ఏంటంటే కంప్రెసర్, కండెన్సర్, ఎక్స్పాన్షన్ డివైస్, ఎవాపరేటర్. ఇప్పుడు కంప్రెసర్ నుంచి స్టార్ట్ చేసి ఎవాపర్ అండ్ డై వరకు రిఫ్రిజరెంట్ ఏ కండిషన్లో ఉందో ఒకసారి చూద్దాం. కంప్రెసర్ ఇన్పుట్ అంటే ఇన్లెట్ ఆఫ్ కంప్రెసర్ రిఫ్రిజరెంట్ అనేది డ్రై కానీ సూపర్ కానీ కండిషన్లో ఉంటుంది విత్ లో ప్రెషర్. ఓకే, లో ప్రెషర్ డ్రై ఆర్ సూపర్ హీటెడ్ రిఫ్రిజరెంట్ ఇన్లెట్లో ఉంటుంది కంప్రెసర్ ఇన్లెట్ దగ్గర. అవుట్లెట్కి వచ్చేసరికి హై ప్రెషర్, హై టెంపరేచర్ సూపర్ హీటెడ్ రిఫ్రిజరెంట్ అనేది ఉంటుంది. ఆ అవుట్లెట్ కండెన్సర్ ఇన్లెట్ అవుతుంది కాబట్టి కండెన్సర్ అవుట్లెట్ వచ్చేసరికి ప్రెషర్ అలానే ఉంటుంది. టెంపరేచర్ ఒకవేళ అదే టెంపరేచర్ దగ్గర అది లేటెంట్ హీట్ అనేది రిఫ్రిజరెంట్ యొక్క లేటెంట్ హీట్ అనేది అంటే ఇది కండెన్సర్ అంటే బేసిక్గా హీట్ ఎక్స్చేంజర్ కాబట్టి దీని యొక్క రిఫ్రిజరెంట్ యొక్క లేటెంట్ హీట్ అనేది రిజెక్ట్ చేస్తుంది. ఫైనల్గా మనకి సాచురేటెడ్ లిక్విడ్ రిఫ్రిజరెంట్ లేదా సబ్కూల్డ్ లిక్విడ్ రిఫ్రిజరెంట్ అనేది కండెన్సర్ అవుట్లెట్కి వస్తుంది. దాని యొక్క ప్రెజర్ సేమ్ కంప్రెసర్ అవుట్లెట్ ప్రెజర్ ఎంత ఉంటుందో అంతే ఉంటుంది. టెంపరేచర్ సేమ్ కానీ తక్కువగానే ఉంటుంది. ఓకే, ఈ తర్వాత సాచురేటెడ్ ఆర్ సబ్కూల్డ్ లిక్విడ్ రిఫ్రిజరెంట్ అనేది ఎక్స్పాన్షన్ డివైస్లోకి. దాని నుంచి అవుట్లెట్ వచ్చేసరికి ఆ రిఫ్రిజరెంట్ కండిషన్ ఎలా ఉంటుందంటే హై ప్రెజర్ ఉన్న లిక్విడ్ రిఫ్రిజరెంట్ లో ప్రెజర్కి వస్తుంది. ఈ ప్రాసెస్ కాన్స్టెంట్ ఎంథాల్పీ ప్రాసెస్ కాబట్టి కొద్దిగా దాని యొక్క డ్రైనేజ్ ఫ్రాక్షన్ ఇంక్రీజ్ అయ్యి అంటే లిక్విడ్ అనేది వెట్ వేపర్ అవుతుంది. ఓకే, ఈ కండిషన్లో ఉన్న లిక్విడ్ లో ప్రెషర్ లో టెంపరేచర్ రిఫ్రిజరెంట్ అనేది ఎవాపరేటర్కి వెళ్తుంది. ఎవాపరేటర్ అవుట్లెట్ వచ్చేసరికి లో ప్రెషర్ హై టెంపరేచర్ వేపర్ రిఫ్రిజరెంట్ వస్తుంది. ఓకే, క్లియర్ కదా. ఇప్పుడు ఈ ఎంటర్ ప్రాసెస్ పీవీ డయాగ్రామ్లో ఎలా ఉందో చూద్దాం. కంప్రెషన్ ప్రాసెస్, కండెన్సేషన్, థ్రాట్లింగ్, ఎవాపరేషన్ కనిపిస్తుంది కదా, ఈ విధంగా జరుగుతుంది. ఇది బేసిక్గా క్రాష్ కోర్స్ కాబట్టి దీని గురించి ఇన్డెప్త్గా ఎక్స్ప్లెయిన్ చేయట్లేదు. ఓకే, ఇప్పుడు వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్లో ఇంపార్టెంట్ పాయింట్స్ చూద్దాం. ఓకే, ఎఫెక్ట్ ఆఫ్ సబ్ ఆర్ అండర్ కూలింగ్. సబ్ కూలింగ్ ఆర్ అండర్ కూలింగ్ అంటే ఈ కండెన్సర్ అవుట్లెట్కి రిఫ్రిజరెంట్ అయితే సాచురేటెడ్ లిక్విడ్ కానీ లేకపోతే సబ్ కూల్డ్ అని అనుకున్నాం కదా ఇందాక. ఇప్పుడు సబ్ కూల్డ్ అన్నాడు అంటే దాని యొక్క టెంపరేచర్ ఇంకా తగ్గింది. ఆ ప్రెజర్కి కరస్పాండింగ్ సాచురేట్ టెంపరేచర్ కన్నా ఇంకా తగ్గిస్తాం కండెన్సర్స్లో. ఓకే, అదే సబ్ కూలింగ్. ఇలా చేయడం వల్ల మనకి రిఫ్రిజరేషన్ ఎఫెక్ట్ అనేది ఇంక్రీజ్ అవుతుంది. అలానే కోఎఫిషియంట్ పెర్ఫార్మెన్స్ అనేది ఇంక్రీజ్ అవుతుంది. అంటే మనం దాని యొక్క పెర్ఫార్మెన్స్ ఇంప్రూవ్ చేయాలంటే వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్ యొక్క పెర్ఫార్మెన్స్ ఇంక్రీజ్ చేయాలంటే సబ్ కూలింగ్ చేస్తే బెటర్. ఓకే, ఒకవేళ మనం సూపర్ హీటింగ్ అంటే ఏంటంటే ఇక్కడ ఎవాపరేటర్ ఎగ్జిట్ ఉంది కదా, ఈ ఎవాపరేటర్ ఎగ్జిట్లో మనం ఏం మాట్లాడుకున్నాం, డ్రై కానీ సూపర్ హీటెడ్ కానీ రిఫ్రిజరెంట్ కండిషన్ ఉంటుంది అనుకున్నాం. ఒకవేళ అది సూపర్ హీటెడ్ కండిషన్లో ఉంటే దాన్ని సూపర్ హీటింగ్ అంటాం. ఓకే, ఇలా సూపర్ హీటింగ్ చేయడం వల్ల మనకి రిఫ్రిజరేషన్ ఎఫెక్ట్ ఇంక్రీజ్ అవుతుంది. కానీ సిఓపి అనేది ఇంక్రీజ్ అవుతుంది డిక్రీజ్ అవుతుంది కరెక్ట్గా చెప్పలేం, ఎందుకంటే అది వేరే ఫ్యాక్టర్స్ మీద కూడా డిపెండ్ అయి ఉంటుంది. ఓకే, ఫర్ ఎగ్జాంపుల్ మనం R12 తీసుకున్నాం అనుకోండి, R12 రిఫ్రిజరెంట్, దాని యొక్క సిఓపి ఇంక్రీజ్ అవుతుంది. అదే మనం అమోనియా తీసుకున్నాం అనుకోండి, దాని యొక్క సిఓపి డిక్రీజ్ అవుతుంది. క్లియర్ కదా. అంటే మనకి సూపర్ హీటింగ్లో రిఫ్రిజరేషన్ ఎఫెక్ట్ ఇంక్రీజ్ అయినా సిఓపి అనేది ఇంక్రీజ్ డిక్రీజ్ అవుతుంది. మ్యాక్సిమం కేసెస్లో డిక్రీజ్ అవుతుంది. ఓకే, ఇప్పుడు
డిక్రీజ్ ఇన్ ఎవాపరేటివ్ ప్రెజర్ అండ్ ఇంక్రీజ్ ఇన్ కండెన్సర్ ప్రెజర్. ఈ రెండు ఏంటంటే మనకి వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్లో 2 కాన్స్టెంట్ ప్రెజర్ ప్రాసెస్లు ఉంటాయి. ఒకటి హై ప్రెజర్, ఒకటి లో ప్రెజర్. హై ప్రెజర్ అనేది మనకి కండెన్సర్ దగ్గర ఉంటుంది, లో ప్రెజర్ అనేది ఎవాపరేటర్ దగ్గర ఉంటుంది. క్లియర్ కదా. ఇప్పుడు హై ప్రెజర్నేమో మనం కండెన్సర్ ప్రెజర్ అంటాం, లో ప్రెజర్ ఎవాపరేటర్ ప్రెజర్ అంటాం. ఒకటి మాత్రం గుర్తుపెట్టుకోండి, ఇక్కడ ఎవాపరేటర్ ప్రెజర్ అనేది లో ప్రెజర్ కదా. లో ప్రెజర్ ఎప్పుడు ఎక్కువ ఉండాలి, మనకి సిఓపి ఇంప్రూవ్ అవ్వాలన్నా ఏం అవ్వాలన్నా. ఒక అర్థమైంది కదా. హై ప్రెజర్ ఎప్పుడు తక్కువ ఉండాలి, ఆపోజిట్ అనమాట. అంటే లో ప్రెజర్ ఎప్పుడు ఎక్కువ ఉండాలి, హై ప్రెజర్ ఎప్పుడు తక్కువ ఉండాలి. ఇప్పుడు ఒకసారి దాన్ని చూద్దాం. డిక్రీజ్ ఇన్ ఎవాపరేటర్ ప్రెజర్. ఎవాపరేటర్ ప్రెజర్ అంటే లో ప్రెజర్. లో ప్రెజర్ ఎప్పుడు ఎక్కువ ఉండాలనుకున్నాం, కాకపోతే ఇక్కడ డిక్రీజ్ అన్నాడు, ఇంకా తగ్గాలన్నాడు. తగ్గితే ఖచ్చితంగా సిఓపి డిక్రీజ్ అవుతుంది. క్లియర్ కదా. నేను చెప్పిన ఫార్ములా అర్థమైంది కదా. అంటే ఎక్కువ ఉండాల్సింది తక్కువ ఉండాలి, తక్కువ ఉండాల్సింది ఎక్కువ ఉండాలి. అంటే మనం డిస్కస్ చేసుకున్నాం కదా, ఒకటి లో ప్రెజర్, ఒకటి హై ప్రెజర్ అని. హై ప్రెజర్ అని చెప్పుకున్నది ఎప్పుడు ఎంత తక్కువ ఉంటే అంత బెటర్. అలానే లో ప్రెజర్ అని చెప్పుకున్నది ఎంత ఎక్కువ ఉంటే అంత బెటర్. ఇక్కడ ఎవాపరేటర్ ప్రెజర్ అనేది లో ప్రెజర్, సో అది ఎంత ఎక్కువ ఉంటే అంత బెటర్. అంటే ఇంక్రీజ్ చేస్తే బెటర్. మనకి డిక్రీజ్ ఉంది కాబట్టి సిఓపి డిక్రీజ్ అవుతుంది, రిఫ్రిజరేషన్ ఎఫెక్ట్ డిక్రీజ్ అవుతుంది, అవన్నీ డిక్రీజ్ అవుతాయి. అలానే ఇంక్రీజ్ ఇన్ కండెన్సర్ ప్రెజర్. కండెన్సర్ ప్రెజర్ అనేది హై ప్రెజర్. ఈ హై ప్రెజర్ ఎప్పుడు తక్కువ ఉండాలి, దాన్ని ఇంక్రీజ్ చేయడం మనకి మంచి పరిణామం కాదు. సో డిక్రీజ్ ఇన్ సిఓపి, డిక్రీజ్ ఇన్ రిఫ్రిజరేషన్ ఎఫెక్ట్. క్లియర్ కదా. నెక్స్ట్ ఒక డొమెస్టిక్ రిఫ్రిజిరేటర్ అంటే మన ఇంటి దగ్గర యూజ్ చేసే రిఫ్రిజిరేటర్. దాంట్లో మనం ఏ యూజ్ చేస్తాం, ఓకే, దాని గురించి చూద్దాం. డొమెస్టిక్ రిఫ్రిజిరేటర్ వేపర్ కంప్రెషన్ రిఫ్రిజ్ సైకిల్ యూజ్ చేస్తాం. దాంట్లో రిఫ్రిజిరెంట్ R12 యూజ్ చేస్తాం మ్యాక్సిమం కేసెస్లో, 90% కేసెస్లో. R134A అనేది కూడా యూజ్ చేస్తాం కొన్నింటిలో. నెక్స్ట్ కంప్రెసర్ అనేది రెసిప్రోకేటింగ్ కంప్రెసర్ యూజ్ చేస్తాం. ఓకే. అలానే ఎక్స్పాన్షన్ వాల్వ్ అనేది క్యాపిలరీ ట్యూబ్. ఆ క్యాపిలరీ ట్యూబ్ దేంటికి క్లాసిఫై చేస్తే దేంట్లోకి వెళ్తుంది అంటే ఫ్లడ్ టైప్ ఎవాపరేటర్లోకి, ఎక్స్పాన్షన్ వాల్వ్లోకి, ఫ్లడ్ టైప్ ఎక్స్పాన్షన్ వాల్వ్లోకి. క్లియర్ కదా. మనం ప్రీవియస్ వీడియోలో రిఫ్రిజరేషన్ యూనిట్ అంటే 1 టన్ అని అనుకున్నాం. ఇప్పుడు ఈ డొమెస్టిక్ రిఫ్రిజిరేటర్కి ఎంత కెపాసిటీ కావాలంటే, అంటే ఇన్ టైమ్స్ ఆఫ్ యూనిట్స్ కింద మాట్లాడుకున్నాం కదా, కెపాసిటీ అంటే 0.1 టన్ కెపాసిటీ సరిపోతుంది డొమెస్టిక్ రిఫ్రిజిరేటర్కి. క్లియర్ కదా. అంటే ఇప్పుడు 1 టన్ అంటే 24 అవర్స్లో ఆ ఫ్రిడ్జ్ అనేది, ఒకవేళ మన డొమెస్టిక్ రిఫ్రిజిరేటర్కి 1 టన్ ఉందనుకోండి, దాని మీనింగ్ ఏంటంటే 1 డేలో 0 డిగ్రీ సెల్సియస్లో ఉన్న వాటర్ని 0 డిగ్రీ సెల్సియస్లో ఉన్న ఐస్కి కన్వర్ట్ చేస్తుంది ఆ ఫ్రిడ్జ్, అంతే. ఇప్పుడు ఇది 0.1 టన్ కెపాసిటీ అంటే అంత అవసరం లేదు మనకి. అంతకంటే దాంట్లో 10% మనకు సరిపోతుంది మన డొమెస్టిక్ రిఫ్రిజిరేటర్కి. సో దాని కెపాసిటీ 0.1 టన్ కెపాసిటీ. ఇది మాత్రం గుర్తుపెట్టుకోండి. నెక్స్ట్ ప్రజెన్స్ ఆఫ్ మాయిశ్చర్ ఇన్ ఏ రిఫ్రిజరెంట్ ఎఫెక్ట్స్ ఎక్స్పాన్షన్ వాల్వ్. క్లియర్ కదా. మనకి ఒకవేళ రిఫ్రిజరెంట్లో మాయిశ్చర్ అనేది వెళ్ళిపోయింది అనుకోండి, ఆ మాయిశ్చర్ అనేది ఎక్స్పాన్షన్ వాల్వ్ అవుట్లెట్కి వచ్చేసరికి చాలా లో ప్రెజర్, చాలా లో టెంపరేచర్లోకి వచ్చేస్తుంది. ఎప్పుడైతే లో ప్రెజర్, లో టెంపరేచర్ కండిషన్స్ ఉన్నాయో ఈ లిక్విడ్ మాయిశ్చర్ అనేది ఐస్ అయిపోతుంది. ఐస్ అయిపోవడం వల్ల అంటే సాలిడ్ అయిపోతుంది. సాలిడ్ అయిపోవడం వల్ల అక్కడ ఫ్లోకి అబ్స్ట్రక్ట్ చేసి హీట్ ట్రాన్స్ఫర్ అనేది జరగకుండా చేస్తుంది. ఓకే. ఫార్మేషన్ ఆఫ్ రోస్ట్ అండ్ ఎవాపరేటర్ ఇన్ రిఫ్రిజిరేటర్ రిజల్ట్స్ ఇన్ పూర్ హీట్ ట్రాన్స్ఫర్. అక్కడ మెయిన్ పర్పస్ ఏంటి, కండెన్సర్లో ఉన్న ఎవాపరేటర్లో ఉన్న హీట్ ట్రాన్స్ఫర్ చేయడం. బేసికల్గా ఆ రెండు హీట్ ఎక్స్చేంజర్స్, కాకపోతే అక్కడ జరిగే పర్పస్ బట్టి మనం నేమ్స్ అనేది డినోట్ చేసాం. ఈ ఎవాపరేటర్లో ఫ్రోస్ట్ ఫామ్ అవడం వల్ల మనకి హీట్ ట్రాన్స్ఫర్ అనేది తగ్గిపోద్ది. క్లియర్ కదా. ఇప్పుడు ఫ్లాష్ ఛాంబర్ అంటే ఏంటి, అక్యుములేటర్ అంటే ఏంటి, ఈ రెండు సిమిలర్గానే ఉంటాయి. ఈ రెండిటి యొక్క మెయిన్ పర్పస్ ఏంటంటే లిక్విడ్ రిఫ్రిజరెంట్, వేపర్ రిఫ్రిజరెంట్ డివైడ్ చేయడం. ఓకే. ఫ్లాష్ ఛాంబర్, అక్యుములేటర్, ఈ రెండింటిని మీరు ఎలా గుర్తుపెట్టుకుంటారంటే ఎఫ్ఏ కింద గుర్తుపెట్టుకోండి. అంటే మనం సీక్వెన్స్ ఆఫ్ ఆపరేషన్స్ ఉన్నాయి కదా, కంప్రెసర్, కండెన్సర్, ఎక్స్పాన్షన్, ఎవాపరేషన్, ఈ ప్రాసెస్ ఆధారంగా చూసుకుంటే ఎఫ్ఏ అని గుర్తుపెట్టుకోండి. క్లియర్ కదా. అంటే ఎక్స్పాన్షన్ డివైస్ తర్వాత ఫ్లాష్ ఛాంబర్ ఉంటుంది, దాని తర్వాత ఎవాపరేటర్ ఉంటుంది, ఎవాపరేటర్ తర్వాత అక్యుములేటర్ ఉంటుంది. క్లియర్ కదా. In between expansion device and evaporator, flash chamber is there. Similarly, in between evaporator and compressor,
అక్యుములేటర్ ఇస్ దేర్. ఓకే, వాటి అక్కడ పెట్టాల్సిన పర్పస్ ఏంటంటే లిక్విడ్ రిఫ్రిజరెంట్ వేపర్ రిఫ్రిజరెంట్ కన్వర్ట్ చేయడం. మనం ఇందాక చెప్పుకున్న దాన్ని బట్టి ఎక్స్పాన్షన్ డివైస్ తర్వాత రిఫ్రిజరెంట్ కండిషన్ ఏంటంటే వేపర్ వెట్ వేపర్ కండిషన్లో ఉంటుంది అనుకున్నాం. ఎందుకంటే లో ప్రెషర్కి అది థ్రాట్లింగ్గా జరగడం వల్ల. క్లియర్ కదా? ఇలా ఎప్పుడైతే అయిందో మనకి ఈ వేపర్ అంటే లిక్విడ్ ఉంటుంది, అంటే వెట్ వేపర్ కదా, లిక్విడ్ ఉంటుంది, వేపర్ ఉంటుంది. ఈ వేపర్ మనకు అవసరం లేదు, ఎందుకంటే ఎవాపరేషన్లో హీట్ ఎక్స్చేంజ్ అనేది ఈ వేపర్ ద్వారా జరగదు, చాలా తక్కువ ఉంటుంది. దానివల్ల మనకి ఈ మెటీరియల్ లాస్ అనేది చాలా ఉంటుంది దాన్ని అక్కడ దాకా హ్యాండిల్ చేయడానికి. సో మనం ఆ రెండింటిని డివైడ్ చేసి ఓన్లీ లిక్విడ్ రిఫ్రిజరెంట్ అనేది ఎవాపరేటర్లో పంపాలి. అలా చేయడానికి మనం ఫ్లాష్ ఛాంబర్ని యూజ్ చేస్తాం. సిమిలర్గా ఎవాపరేటర్ తర్వాత రిఫ్రిజరెంట్ అనేది డ్రై స్టీమ్ కానీ సూపర్ హీటర్ స్టీమ్ అని అనుకున్నాం కదా, కొన్ని కేసెస్లో వెట్ స్టీమ్ కూడా రావచ్చు, అంటే స్టీమ్ అంటే వెట్ రిఫ్రిజరెంట్ కూడా రావచ్చు. క్లియర్ కదా? వెట్ వేపర్ రిఫ్రిజరెంట్ కూడా రావచ్చు. ఇలాంటి ప్లేస్లో మనం అక్యుములేటర్ అనేది యూజ్ చేస్తాం. ఈ అక్యుములేటర్ పర్పస్ ఏంటంటే లిక్విడ్ రిఫ్రిజరెంట్ వేపర్ రిఫ్రిజరెంట్ రెండు డివైడ్ చేసి ఓన్లీ వేపర్ రిఫ్రిజరెంట్ అనేది కంప్రెసర్ ఇన్లెట్ పంపేలాగా, లిక్విడ్ రిఫ్రిజరెంట్ స్టోర్ చేసేలాగా, లేకపోతే ఎక్స్పాండ్ డివైస్కి మళ్ళీ సెండ్ చేసేలా యూజువల్గా మనం ఇక్కడ ఫ్లాష్ ఛాంబర్ అక్యుములేటర్ ఈ రెండు యూజ్ చేస్తాం. క్లియర్ కదా? మేజర్గా మనకి కాంపిటేటివ్ సెషన్లో వాడు ఏమని అడుగుతాడంటే అది ఏ రెండు డివైస్ మధ్యలో ఉంటుంది అని అడుగుతాడు, అంతే, అంతకంటే ఏమడిగాడు. కాకపోతే మీకు ఒక బేసిక్ వ్యూ కోసం ఇదంతా చెప్పాను. ఓకే, కెపాసిటీ ఆఫ్ అక్యుములేటర్. ఇప్పుడు అక్యుములేటర్ యొక్క మినిమం పర్సెంటేజ్ ఎంత ఉండాలంటే 50% ఆఫ్ వాల్యూమ్ ఆఫ్ రిఫ్రిజరెంట్. మనం సెట్ అండ్ వాల్యూమ్ ఆఫ్ రిఫ్రిజరెంట్ అనేది చార్జ్ చేస్తాం కదా ఆ ట్యూబ్స్లోకి, అదే ఆ ప్యాసేజ్లోకి ఒక సెట్ అండ్ అమౌంట్ ఆఫ్ వాల్యూమ్ రిఫ్రిజరెంట్ సెండ్ చేస్తాం కదా, ఆ అమౌంట్లో 50% కెపాసిటీ అక్యుములేటర్కి ఉండాలి. క్లియర్ కదా? ఎందుకంటే కొన్ని కేసెస్లో లోడ్ అనేది తక్కువ ఉంటుంది, అంటే ఎవాపరేటర్లో రిమూవ్ చేయాల్సిన హీట్ అనేది తక్కువ ఉంటుంది. అలాంటి సిచ్యువేషన్లో మనకి రిఫ్రిజరెంట్ పెద్దగా హీట్ అవ్వదు, అప్పుడు వెట్ వేపర్ కండిషన్లోనే బయటకు వచ్చేస్తుంది. అలాంటి టైంలో కంప్రెసర్లోకి అదంతా వెళ్లకుండా ఉండడానికి మన అక్యుములేటర్ కెపాసిటీ అనేది 50% ఉండేలా చూసుకోవాలి. క్లియర్ కదా? 50% మేజర్ ఎందుకు పెట్టినామంటే లోడ్ ఫ్లక్చుయేషన్స్కి మనకి కంప్రెసర్ పాడవకుండా ఉండడానికి. క్లియర్ కదా? నెక్స్ట్ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ సిస్టమ్. ఓకే, ఇప్పటివరకు మనం వేపర్ కంప్రెసర్ రిఫ్రిజరేషన్ సిస్టంలో ఇంపార్టెంట్ పాయింట్ డిస్కస్ చేసాం. ఇప్పుడు వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ సిస్టమ్ గురించి చూద్దాం. ఇక్కడ మెయిన్ డిఫరెన్స్ ఏంటంటే వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్కి వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్కి మనం అక్కడ కంప్రెసర్ యూజ్ చేస్తున్నాం కదా, ఆ కంప్రెసర్ రిమూవ్ చేసి ఒక పంప్, అబ్జర్బర్, జనరేటర్ పెట్టి మనం ఆ ప్రాసెస్ అనేది కంటిన్యూ చేస్తున్నాం. క్లియర్ కదా? అంతే. ఇప్పుడు ఈ సిఓపి ఆఫ్ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ అనేది నెక్స్ట్ స్లైడ్లో చూద్దాం. ఇది మేజర్గా ఎక్కడ వాడతామంటే లార్జ్ టన్నేజ్ అప్లికేషన్స్, మనకి లార్జ్ టన్ ఆఫ్ రిఫ్రిజరేషన్ అనేది జరగాలి కొన్ని ప్లేసెస్లో. అలాంటి ప్లేసెస్లో మనం వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ అనేది యూజ్ చేస్తాం. ఈ సిస్టంలో మనం వేస్ట్ హీట్ అనేది యూజ్ చేసుకుంటాం. ఈ జనరేటర్, అబ్జర్బర్లో మనం వేస్ట్ హీట్ అనేది యూజ్ చేసుకుంటాం. క్లియర్ కదా? నెక్స్ట్, ఇన్ లిథియం బ్రోమైడ్ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ సిస్టమ్ వాటర్ ఇస్ యూజ్డ్ యాజ్ రిఫ్రిజరెంట్. క్లియర్ కదా? మనం వాటర్ కూడా రిఫ్రిజరెంట్ కింద యూజ్ చేస్తాం ఈ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ సిస్టంలో. అదేంటంటే లిథియం బ్రోమైడ్ విఆర్, ఇందులో వాటర్ అనేది రిఫ్రిజరెంట్, లిథియం బ్రోమైడ్ అనేది అబ్జర్బర్. క్లియర్? ఫర్ అమోనియా యాజ్ ఎ రిఫ్రిజరెంట్, వాటర్ యాక్ట్స్ యాజ్ అన్ అబ్జర్బర్. ఇక్కడ రెండు పర్పస్ ఉంది, వాటర్ అబ్జర్బర్ కింద యూజ్ అవుద్ది, అలానే రిఫ్రిజరెంట్ కింద యూజ్ అయ్యేది లిథియం బ్రోమైడ్ సిస్టంలో, అబ్జర్బెంట్ కింద అమోనియా వేపర్ అబ్జర్ప్షన్ సిస్టంలో. క్లియర్? నెక్స్ట్, ఈ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ అనేది మీరు చూస్తే కనుక ఇలా ఉంటుంది. సేమ్ ప్రాసెస్, ఒక పంప్ రిమూవ్ చేసి మనం అబ్జర్బర్, హీట్ ఎక్స్చేంజర్, జనరేటర్ పెట్టుకుంటాం. ఓకే, ఈ మధ్యలో పంప్ కూడా ఉంటుంది. సేమ్ మీకు ఆల్రెడీ దీని గురించి తెలిసి ఉంటుంది, దీని గురించి ఎక్కువ ఎక్స్ప్లెయిన్ చేయను. నెక్స్ట్, దీని యొక్క సిఓపి వచ్చేసి TE/TO-TE ఇంటూ TG-TO/TG. ఓకే, మీకు ఆల్రెడీ దీని గురించి తెలుసు అనుకుంటున్నా, కాబట్టి మీరు కమెంట్ సెక్షన్లో TE అంటే ఏంటి, TO అంటే ఏంటి, TG అంటే ఏంటి
ఇవ్వండి. నెక్స్ట్ వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ సిస్టమ్, ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్. ఓకే, 3 ఫ్లూయిడ్ సిస్టమ్, హ్యావ్ నో పంప్, NH3 H2 H2O. ఇక్కడ ఇంకోటి ఏంటంటే పంపు కూడా యూజ్ చేయకుండా మనం రిఫ్రిజరేషన్ చేయొచ్చు. అది ఏంటంటే ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్లో. ఇందులో మనం అమోనియా వాటర్ సిస్టమ్ అనుకున్నాం కదా, దానికి ఎక్స్ట్రాగా ఒక హైడ్రోజన్ గ్యాస్ అనేది యాడ్ అవుతుంది. ఓకే, ఈ ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్లో మనం ఎక్స్పాన్షన్ వాల్వ్ కూడా యూజ్ చేయం. క్లియర్? నెక్స్ట్ కమెంట్ సెక్షన్లో టైప్ చేయండి వేపర్ కంప్రెషన్ రిఫ్రిజరేషన్ యొక్క COP ఏంటి, అలానే వేపర్ అబ్జర్ప్షన్ రిఫ్రిజరేషన్ యొక్క COP ఏంటి. ఆల్రెడీ ముందు COP గురించి చెప్పాను. సో ఆ COP విత్ టర్మ్స్ యొక్క మీనింగ్ ఏంటి, అంటే TO అంటే ఏంటి, TG అంటే ఏంటి, TE అంటే ఏంటి. ఓకే, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నా. ఒకవేళ ఈ వీడియో నచ్చితే లైక్ చేయండి, అలానే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.